నమస్తే, వెల్కమ్ టు SumanTV, ఇండియాస్ లార్జెస్ట్ డిజిటల్ మీడియా నెట్వర్క్. నేను మీ సీతారామరాజు. మనం ఇప్పుడు పశ్చిమ గోదావరి జిల్లా భీమవరంలో ఉన్నాం. రక్షణ కల్పించాల్సిన పోలీసే తన తండ్రికి భక్షకుడుగా మారాడు. ఏదైతే 70 ఏళ్ల వయసులో వృద్ధాప్యంలో ఉన్నారో ఆ తల్లిదండ్రులను చూసేది పోయి వారిని 2 గంటల పాటు బంధించి ఆస్తి రాత్రి తప్ప వదిలేది లేదంటున్నాడు. అంతే, ద్వారకాతిరుమల పోలీస్ స్టేషన్లో కానిస్టేబుల్గా పనిచేస్తున్న మధు. ఈ కానిస్టేబుల్ గారి బాధ ఏంటి, రిటైర్ ఏఎస్ఐ గారి బాధ ఏంటి, ఈ విశేషాలన్నీ కూడా తెలుసుకునే ప్రయత్నం ఈ ఎపిసోడ్లో చేద్దాం. ఒకసారి నమస్కారం అండి. నమస్కారం. కొండలరావు గారు, మీ వయసు ఎంత సార్? 71 అండి. 14 సంవత్సరం రిటైర్డ్ అయ్యి పెన్షన్ తీసుకున్నా ఇక్కడ ఎన్జిఓలో. కొడుకు కానిస్టేబుల్ ద్వారకాతిరుమల. మీరు ఏఎస్ఐ కదా రిటైర్ అయ్యారా? ఏఎస్ఐ 1 టౌన్ పిఎస్. ఇప్పుడు వచ్చిన కష్టం ఏంటండి? కష్టం ఏముంది, టైం వచ్చి చంపేస్తానంటున్నాడు కొడుకు. అతనికి సంబంధం ఏంటండి, మా పిత్రార్జించిన 2 ఎకరాలు ఉన్నాయి, అది సమానంగా పంచాము. పాలకొల్లు ఏదో సైట్లో బిల్డింగ్ ఉంటే అది కూడా తీసుకో బాబా అన్నాం. 56 లక్షలు అడిగి ఇల్లు చేసే ఆస్తి ఇచ్చాం. ఆయన 767 గజాలు చదరపు గజాల్లో దెందులూరులోను లోన్ పెట్టాను. ఆ బిల్డింగ్లో ఉంటున్నాడు. 16 లక్షలు కొనుగోలు చేశాను, లోన్ పెట్టాను, తీసుకుంటున్నాను అని అంటున్నాడు. మంచిదే, వాటి జోలికి మేము వెళ్ళలేదు కదా. నువ్వు లోన్ పెట్టావు, తీసుకుంటున్నావు. 767 గజాలు, అది ఏదో దారి విషయంలో 224 గజాలు దారి విషయంలో ఎమ్మెల్యే ప్రభాకర్ న్యాయం చెప్తే జొన్నగడ్డ ప్రసాద్ వాళ్ళు సరిహద్దులో గొడవ పడ్డారు. నువ్వు వినలేదు, ఎమ్మెల్యే గారు గొడవ. ఆ రోజుల్లోనే 2 కేసులు పెట్టారు నీకు. ఏ పోలీస్ స్టేషన్లో పనిచేస్తున్నారండి మీ అబ్బాయి మధు? ద్వారకా తిరుమల. మీకు ఎంతమంది సార్ పిల్లలు? మొదటి అబ్బాయే మధు. రెండో అబ్బాయి ఇంజనీర్, హైదరాబాద్. ఓకే. వాడు ఇట్స్ వెళ్ళిపోయాడు, 10 సంవత్సరాలు అయింది. ఇప్పుడు మీ భార్య గారు ఆరోగ్యవంతంగా ఉన్నారంటారా? లేదండి, పడిపోయింది కదా ఈ సంఘటనలో, ఎడం చెయ్యి ఇరిగిపోయింది. ఇప్పుడు ఏదన్నా జగన్ పెట్టిన పథకాల్లో ఏమైనా చేయితే ఆయన మోకాళ్ళు 2 మోకాళ్ళకి నాకు 5 లక్షలు అవుతున్నాయి. మీ ఆరోగ్యం ఎలా ఉందండి చెప్పండి. నాకు హార్ట్ వీక్నెస్ ఉంది, బీఆర్ హాస్పిటల్లో చేయించుకుంటున్నాం. మోకాళ్ళ నొప్పులకి మాధవ్ గారి దగ్గర తీసుకుంటున్నాం. ఇప్పుడు ఆయనకి తెలుసు, ఐసీలో చేర్పించాడు. సంవత్సరం కింద చచ్చిపోయి వాడిని. మీ అబ్బాయి? నా ఆడ చేర్పించలేదు, నా కుమార్తె చేర్పించింది ఐసీలో. అప్పుడు ఒక 50-60 వేలు ఖర్చు అయింది బీఆర్ హాస్పిటల్. తర్వాత వచ్చాడు అనుకోండి. ఇప్పుడు మీ పోషణ వచ్చేసరికి రిటైర్మెంట్ మీద వచ్చే డబ్బునేనా, ఇంకేమైనా ఆదాయాలు ఉన్నాయంటారు మీకు? ఉన్నాయి, మారు 1 లక్ష రూపాయలు వస్తుంది. ఏదండి, మా పెద్ద 2 ఎకరాల మీద మా ఆడవాళ్ళు నాది. ఇప్పుడు మీకు ఆరోగ్యాన్ని సరిచేయిస్తానని ఆ ఊరు తీసుకెళ్ళి, ఏదైతే దెందులూరు, 2 గంటల పాటు మిమ్మల్ని ఇంట్లో బంధించడం ఎందుకు చేశాడు సార్ ఆ పని? అదే కోట్ల ఆస్తి కావాలట, అపార్ట్మెంట్ కడతాడంట. 767 గజాల్లో అపార్ట్మెంట్ కడతాడట లోన్ పెట్టి. నేను ఇచ్చే కోట్ల ఆస్తిని బట్టి ఆడే ఆ ఉద్దేశం అది. చేసుకున్న భార్యకి అన్యాయం చేశాడు. ఆవిడ 498లో కేసు వేసింది. ఇక్కడ కమ్మావిడితో అక్రమ సంబంధం పెట్టుకున్నాడు. ఏమండి, ఆ దెందులూరులోనే పెట్టాడు. ఆవిడకి 2 పిల్లలు, ఆ ఫ్యామిలీని చూస్తున్నాడు. ఇది 498 రాజీ అయ్యాడు, మనవత్తి కేసు ఏళ్ళను కూడా. కానీ కొడుకు ఆటోలను వ్యాన్లు నడుపుకొని బతుకొని వ్యాను ఆటోలు కొనిచ్చాడు. పాపం అతను అలా నడుపుకుంటూ వెటనరీ డాక్టర్ ప్రాక్టీస్ చేసుకుంటూ డిప్లొమా చేశాడు. అలాగా ఆడికి వివాహం చేయడు. ఈ అక్రమ సంబంధంతో ఉన్న కమ్మావుడి పిల్లలకు మాత్రం ఈడికి పుట్టలేదు. వాళ్ళు ఆ పెద్ద అమ్మాయికి ఈడి పేరున ఈ మధ్యనే ఆ గ్రామంలో వివాహం చేశాడు. ఎంత దారుణం.
ఒక పోలీస్ శాఖలో పనిచేస్తూ క్రమశిక్షణగా ఉండాల్సిన ఒక రక్షకభటుడు బయట వ్యవహారాలు వదిలేయండి, తండ్రి విషయంలో తల్లిదండ్రులను చూసుకోవడంలో కూడా ఇంత దారుణంగా వ్యవహరిస్తుంటే మీరు కేసు పెట్టారా? ఇంకేం కేసు పెట్టను. ఇది అది పిల్లవే పెట్టింది. అంటే మిమ్మల్ని 2 గంటల పాటు బంధించి చంపేస్తున్నారు కదా. మరి పెట్టాను కదండి. పెట్టారండి. 4వ తారీఖున ఎస్పీ దగ్గరికి వెళ్ళాను. ఎస్పీ గారు అని ఎండాచారు సిఏ గారు, ఏదో నేను చెప్పారు క్రైమ్ కట్టే తీరే ఎఫ్ఐఆర్ జంతువులు పంపుతున్నా అన్నారు. మరి ఏం చర్య ఉంటుంది? ఈ లోపు మరి ఏమన్నా మీకు బెదిరింపు కాల్స్ ఇలా కేసు పెట్టామని ఇంకా రాలేదండి. వస్తే ఆడి వల్లే చంపడం అనేది టెటన్ వస్తుంది. మీకైతే భయం ఉంది ఆయన? భయం ఏంటండి, రౌడీలు పెట్టానే చంపించేస్తాడు 2 లక్షలు 3 లక్షలు. అంత బ్యాడ్ ఫెలో. అన్నీ ఇదివరకే నాకు హెచ్చరిక చేశాడు. అది నేను ఎలాగైనా నేను ఎవరిని చేతానో కొట్టింతాను, రౌడీలు పెట్టి చంపిస్తాను. ఇప్పుడు మీకు ఇంత సంఘటన జరుగుతుంటే మీకు ఇంకా 2 కొడుకులు ఉన్నారు కదా, వారేమి మీకు సపోర్ట్గా రాలేదు? ఆయన పెద్ద హోదా అండి. మా 2వ కొడుకు ఇంజనీరు, MBA మెకానికల్ ఇంజనీర్, PhD చేశాడు. అక్కడ వెళ్ళిపోయాడు బ్రాహ్మణ అమ్మాయిని చేసుకుని, అక్కడే సెటిల్ అయిపోయాడు. వనస్థలపురంలో 1,50,000 ఆడికి ఉంది అపార్ట్మెంటు. ఇస్తే తీసుకునేలాగా ఉన్నాడు. మీరు ఇస్తే ఆ బొప్పల్లో కూడా ఆడికి 2-3 కోట్లు ఉన్నాయి. ఆడి జోలికి వెళ్తే ముందు ఆ పెళ్ళని మొదటి పిల్లలకు విడిచిపెట్టేశాడు 12 సంవత్సరాలు పెట్టి పుట్టాక. మీ అబ్బాయి విషయంలో, ఈ కానిస్టేబుల్ విషయంలో మీకు థ్రెట్ ఉంది. మీరు కూడా ఒక ASIగా రిటైర్ అయ్యి ఒక కొడుకుని మీకు ఆ ఉద్దేశం పోలీస్ శాఖ మీద ఉన్నప్పుడు ఇందాక ఫోటోలో చూశాను, ఫోటో పైన మీరు సత్యమేవ జయతే అని రాసుకున్నారు. ఆ డిపార్ట్మెంట్ మీద ఉన్న అభిమానంతో మీరు మీ కొడుకును కూడా కానిస్టేబుల్ చేశారు. అవునండి. అయితే ఆ కానిస్టేబులే మీ మీద ఇప్పుడు మిమ్మల్ని చంపేస్తానంటూ మీ మీదకి వస్తున్నాడు. దీని మీద మీరు రక్షణ కావాలనుకుంటున్నారు. మీకు రక్షణ లభిస్తుందని ఏమన్నా ఆ నమ్మకం ఉందంటారా? కోరుకుంటాం. ఇప్పుడు అన్ని వేళల్లో పోలీసు వారు కాపాడలేరు కదండి. భయం అయితే ఉంది మీకు? భయం అయితే నాకు ఉంది. వెళ్తాం అప్పుడు పోలీస్ స్టేషన్కి ఇలా వచ్చాడు బాబు మళ్ళీ చంపటాను కానీ చర్య తీసుకుంటే ధన్యులు. అది పోలీస్ స్టేషన్. అది తాజా పరిస్థితి. వృద్ధాప్యంలో పండు టాకులు లాంటి ఈ ASI గారి కుటుంబం ఇప్పుడు భయం గుప్పెట్లో బతుకుతుందని చెప్పాలి. అదే ఎవరో బయట వాళ్ళ ద్వారా కాదు, కన్న కొడుకు, మొదటి కొడుకు. ఈ కొడుకే కానిస్టేబుల్ కాటేసిలా ఉన్నాడు. ఎప్పటికైనా పోలీసులు వెంటనే చర్యలు తీసుకున్న ఉన్నతాధికారులు ఈ వృద్ధ దంపతులకు రక్షణ కల్పించాలని కోరుకుంటున్నారు. ఇది తాజా పరిస్థితి. మరి ఎపిసోడ్తో మీ ముందుంటా. ప్లీజ్ సబ్స్క్రైబ్ సుమన్ టీవీ.